ช่าง รถใหม่อีหยังคือฝืดแท้ ปรับให้ได้บ่นี่ เอ้า อันมันสิได้เล่นกล้ามไปในตัวเลยนี่ โอ้ย นี่ โอ้ ของใหม่มันก็ฝืดจังสิล่ะครูบาเอ้ย เอ้า ใส่ เดี๋ยวไปถามช่างเบิ่ง ปรับจังได๋ หม่องมันฝืดนี่ แนวอันไหนนี่ เขาเอิ้นจังได๋นี่ คอนโทรลหางครับ คอนโทรลหาง เอ้า แม่น มันก็สิไถเบิดมือ มันกล้ามขึ้นหมดเลยนี่ โอ้ เล่นกล้ามว่าซั่น มา อาจารย์ ครับ อาจารย์ช่างนะครับ เป็นไงครับ ครับผม ปรับได้อยู่บ่ ครับผม ปรับ ปรับจังได๋ครับ สอนพ่อแม่พี่น้องเนี่ย สังเกตเบิ่งจากด้านในเนาะครับ ตัวนี้ จะอยู่ข้างในเนี่ยจักหน่อยครับ ตัวนี้ครับ ครับ จะเป็นน็อตเบอร์ 14 สองตัวนะครับ ถ้ามันฝืดโพดก็คือคลายน็อตตัวนี้ออกครับ ตัวในนี่ครับออก ก็ไปโยกเบิ่งครับ เอาที่เฮาคิดว่าพอดีมือเฮาอะครับ แล้วก็พอได้แล้วก็ล็อกไว้เลยครับ ก็คือเบิ้ลน็อต ล็อกตัวนอก แม่นครับ ต้องเบิ้ล ล็อกตัวนอก เบิ้ลน็อตตัวนอกไว้เพื่อบ่ให้มันคลาย ถ้ามันคลายเดี๋ยวมันจะมอนโพดนะครับ ครับ ก็คือตัวนี้นะครับ แนะนำว่าให้พ่อแม่พี่น้องปรับตั้งได้ตามความเหมาะสมได้บ่ ว่ามัก ตามมือเฮานี่แหละครับ มักมือเฮา จังหวะมือเฮาจังได๋เนาะ อ่ะ เฮ็ดให้เบิ่งจักคราวแหน่ อ่ะ ใส่คลายจังได๋ มันฝืดโพด มันฝืดโพดบางอย่างนี่ หัวหน้าเราว่าฝืดโพด คลายก็จะ ผมสิคลายตัวนี้ก่อนครับ ตัวใน ตัวนอกก่อนแม่นบ่ แม่นครับ ตัวนอกแล้วปั๊บ คลายตัวนอกแล้ว คันเฮาไปโยกเบิ่ง ไปโยกเบิ่ง เอาใส่ คลายแล้วบ่ คลายแล้วตัว คันมัน คลายออกอีกจักหน่อยเพิ่นว่า คลายออกอีกก็ได้ครับ คลายออกอีกจักหน่อย ใส่ลองเบิ่งกันอาจารย์ โอ้ ใส่แน่จักหน่อย ใครอยู่ ใครอยู่ อีกหน่อย ใครอยู่อีกหน่อย อีกจักหน่อยมาสั่น อีกจักหน่อยหนึ่ง มันจังเวลาไถมันจังเลี่ยงหางมันจัง มันจังจวดมาสั่น รถแรงหางก็ต้องแรงเพิ่นว่า ครับ ใส่ลองเบิ่งกันอาจารย์ โอ้ แก้วๆ บัดนี้ ใส่เบิ่งกันนะ ว้า มาตรฐานเนอะวะ ได้การ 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 เอาล็อกให้อาจารย์ ล็อกแล้ววะ ครับผม พอเฮาได้ระดับที่เฮาต้องการแล้วนะครับ ความมอนเฮาก็ต้องจังได๋ต่ออาจารย์ ตัวในล็อก คันเข้าไป ก็คือว่าพอดีมือแล้วเฮาก็จังมาล็อกน็อตตัวนอกครับ เบิ้ลเหมือนกัน เบิ้ลน็อตไว้นะครับ เบิ้ลน็อตไว้ ก็คือถ้าเฮาได้ระดับที่เฮาต้องการแล้ว ก็คือเฮาก็มาล็อกตัวนอกไว้ ครับ ได้ระดับที่เฮาต้องการเนาะ พ่อแม่พี่น้อง อ่ะ เทคนิคดีๆ นะครับ มื้อนี้นะครับ สำหรับรถคันนี้นะครับ เป็นการเตรียมรถใหม่นะครับ ถ้าส่งมอบพอดีนะครับ ก็เลยมาเฮ็ดให้พ่อแม่พี่น้องเบิ่งนะครับ จวดๆ กันไปครับพ่อแม่พี่น้อง อ่ะ รถคันนี้ส่งไสเซลส์ มาบอกโปรโมชั่นรายละเอียดหน่อยนี่ ครับผม เป็นไงรถคันนี้ ตีเทิร์นหยังมานี่ รถอีแตนครับ โอ้ อีแตนมาเทิร์นก็ได้บ่เดี๋ยวนี้นะ ได้ครับ ได้ ว้าว มาตรฐานเดอะเซลส์ไหม แล้วผู้ใดสนใจนะครับ หรือมีรถอีแตนจากเทิร์นคือเคสนี้นะครับ สามารถโทรเข้ามาสอบถามได้ครับ เอาให้เบอร์ไป เอาเบอร์เจ้าสนาว 080 485 2228 ครับ รับเทิร์นฮอดอีแตน โอ้ เอาทุกแนวครับ โอเคครับพ่อแม่พี่น้อง อ่ะ ฝากไว้ส่ำนี้ครับ เดี๋ยวพบกันใหม่คลิปหน้าครับ สวัสดีครับผม